처음 본 그 순간부터 당신을 사랑했어요. 그리고 앞으로 함께 살아갈 미래의 당신도 사랑합니다. 이 반지로 당신에게 서약합니다. 난 저거 가지고 왔는데 괜찮겠지? 당신과 내가 평생 함께한다는 의미로 영원히 함께하길 이라고 우리 결혼 반지에 새겼어. 이 반지로 당신에게 서약합니다. 이모, 이제 결혼도 했으니까 아이는 언제나 가질 거니? 환이면 베이비가 될지도 모르죠. 누군가의 사랑은 아주 특별한 것입니다. 절대로 편안하게 생각하시면 안됩니다. 누구예요? 누군지 몰라도 한국말은 잘하네.